అమెరికాలోని డల్లాస్లో రోడ్లు, ఫ్లైఓవర్లు, ఆ రోడ్డు పక్కన పరిసరాలు ఎలా ఉంటాయో గమనిద్దాం. ఇది ఫ్లైఓవర్ నుంచి తీశాను. ఒకటి 2 ఫ్లైఓవర్స్ ఉన్నాయి. ఎడం పక్క వెళ్ళటానికి ఒక సైడ్ లైన్, కుడి పక్కన ఇంకొక సైడ్ లైన్ ఉన్నాయి. చూడండి డివైడర్ మధ్య ఎంత గ్యాప్ ఉందో. అమెరికాలో వెహికల్కి ఒక్కొక్క ఒక్కొక్క కంపెనీ, అలా ఎన్నో రకాల కంపెనీలు ఉంటాయి. మనలాగా ఒకే కంపెనీని లైక్ చేయటం అట్లా ఏమి ఉండదు. ఇక్కడ కార్గో వెహికల్స్ కూడా చాలా పొడవుగా ఉంటాయి. రోడ్లు కూడా దానికి అనుగుణంగానే దాదాపు చక్కగా స్ట్రైట్ లైన్లో ఉంటాయి. అందుకనే ఎంత పెద్ద వెహికల్ అయినా ఈజీగా వెళ్ళగలుగుతూ ఉంటుంది. చూడండి, నాకు కనిపించేది మొక్కజొన్న చేను. ఆ నిలబడి ఉన్న స్తంభాలు ఉన్నాయి చూడండి, ఆ స్తంభాలు కొయ్య స్తంభాలు అన్నమాట. ఇలాగే అక్కడ కనిపించేవన్నీ కొయ్య స్తంభాలే ఉంటాయి దాదాపుగా. డిస్ట్రిబ్యూషన్ లైన్కి వచ్చేటప్పటికి పూర్తిగా కొయ్య స్తంభాలే వాడతారు. చూడండి, ఇది ఇంకొక లైన్ అన్నమాట. రోడ్డు ఎదురుగా ట్రాఫిక్ చూడండి, 1 2 3 4 లైన్లు ఉన్నాయి వరుసకి. ఇక్కడ కార్లకి గేర్లు ఉండే కార్లు నడపరు. గేర్లు లేకుండానే కార్లు లైక్ చేస్తూ ఉంటారు. డ్రైవింగ్ కూడా చాలా ఈజీగా ఉంటుంది. కార్లన్నీ బాగా సొఫిస్టికేటెడ్గా ఉండటం వల్ల ఎదురుగా ముందు ఏదన్నా ఒక వెహికల్ ఉంటే దానికి మన వెహికల్కి ప్రమాదం అని అనుకుంటే ఇమీడియట్గా బ్రేకులు ఆటోమేటిక్గా పడిపోతాయి. మనం వేయకపోయినా కూడా బ్రేకులు పడిపోతూ ఉంటాయి. అట్లా ఉంటాయి అన్నమాట కార్లు. అలాగే మన పక్కనే వెహికల్ ఉంటే మన వెనక వెహికల్ క్రాస్ చేయాల్సి ఉంటే మనకి అద్దంలో ఇండికేటర్ చూపిస్తూ ఉంటుంది. సో మనకి పని ఈజీ అయిపోతుంది అనమాట. వెనక్కి తిరిగి చూడటం, లేదంటే అద్దంలో మనం చూసే పని లేకుండా మన వెనక ఒక కారు క్రాస్ చేస్తూ ఉంటే ఇండికేటర్ లైట్ వెలుగుతూ ఉంటుంది. చూడండి, రోడ్డు పక్కన బిల్డింగ్స్ ఎంత ఎత్తుగా శిఖరంలాగా ధీటుగా ఉన్నాయి. చూడండి ఫ్లైఓవర్ ఎలా ఉంటుందో. 1 2 3 4 5 6 7 ఫ్లైఓవర్స్ జంక్షన్ అది. అట్లా ఉంటాయి అన్నమాట. అమెరికా మొత్తం ఫ్లైఓవర్స్ చాలా పేరు అయితే అందులో డల్లాస్ నగరం ఇంకా ఎక్కువ పేరు. రోడ్లు అంటే డల్లాస్ పట్టణం విస్తీర్ణం చాలా ఎక్కువగా ఉంటుంది. అందుకని చెప్పి రోడ్లు కనెక్టివిటీ ఎక్కువ. ఆ రోడ్లు కనెక్టివిటీ ఎక్కువ ఉండటంతో ఫ్లైఓవర్లు కూడా ఎక్కువ వేయాల్సిన పరిస్థితి వస్తూ ఉందన్నమాట. మనకి కార్లలో ట్రక్ ఉండటం అనేది చాలా తక్కువ. అమెరికాలో చాలా ఎక్కువగా కార్లలో ట్రక్కులు ఉంటూ ఉంటాయి అన్నమాట.